మటన్ కీమా బిర్యానీ. దీంతో పాటు మేము క్యాష్యూ నట్స్ కూడా యాడ్ చేసి క్యాష్యూ నట్స్ మటన్ కీమా బిర్యానీ చేస్తున్నాం. దీనికోసం బౌల్ పెట్టాం. బౌల్ కూడా వేడైపోయింది. దీంట్లోనే మనం స్వచ్ఛమైన నెయ్యి యాడ్ చేద్దాం. నెయ్యి వేడైన వెంటనే దీంట్లోనే మనం లవంగాలు, యాలకులు, పట్ట, షాజీరా, దీంతోపాటు బే లీఫ్ కూడా యాడ్ చేద్దాం. రా స్పైసెస్తో పాటు దీంట్లోనే మనం మటన్ కీమా యాడ్ చేద్దాం. నెయ్యిలో మటన్ కీమాని 10 నిమిషాల వరకు ఉడికించాక దీంట్లోనే మనం అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేద్దాం. వెంటనే కొంచెం ఉప్పు కూడా యాడ్ చేద్దాం. అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేసిన తర్వాత 5 మినిట్స్ వరకు చక్కగా ఉడికించాక దీంట్లోనే మనం పసుపు, కారం, ధనియాల పొడి, జీలకర్ర పొడి కూడా యాడ్ చేద్దాం. అన్ని మసాలాలతో మటన్ కీమా చక్కగా ఉడికాక దీంట్లోనే మనం పెరుగు యాడ్ చేద్దాం. పెరుగుతో పాటు దీంట్లోనే మనం చిన్నగా తరిగిన కొత్తిమీర, పుదీనా కూడా యాడ్ చేద్దాం. చక్కగా ఉడుకుతున్న ఇదే కీమాలో మనం గరం మసాలా యాడ్ చేద్దాం. ఇదే కీమాలో మనం ముందే ప్రిపేర్ చేసి పెట్టుకున్న ఫ్రైడ్ ఆనియన్స్ యాడ్ చేద్దాం. కీమా పర్ఫెక్ట్గా బాయిల్ అయిపోయింది. దీంట్లోనే మనం లెమన్ జ్యూస్ యాడ్ చేద్దాం.
ఈ వీడియో చూసిన వెంటనే మీ స్నేహితులకి మీ బంధువులకి ఈ వీడియో గురించి తెలియజేయండి. వాళ్ళతో ఈ వీడియో షేర్ చేసుకోండి. ఎప్పుడైనా మీకు టైం దొరికినప్పుడు మీ ఇంటి దగ్గర కూడా ఈ రెసిపీ ట్రై చేసి చూడండి. నిజంగా చాలా చాలా టేస్టీగా ఉంటుంది. మీకు ఎలా అనిపించిందో కూడా మా కామెంట్ బాక్స్లో రాయండి. నెక్స్ట్ వీడియో కోసం వెయిట్ చేస్తుండండి. నమస్తే.